ဒီကနေ့သာသနာတော်နေ့2564ခုကောဇာတက်ကလေး1320ရာရှစ်ဆယ်နှစ်လေးခုကဆုံးလပြည့်ကျော်25ရက်2024ခုမေလ23ရက်တနင်္ဂနွေနေ့ညချမ်းကာလစင်ကာပူစံတော်ချိန်ညနေ9နာရီ40မိနစ်မြန်မာစံတော်ချိန် ညနေ6နာရီကျော်အချိန်တွင်စေဝနင်္ဂတစ္စာပါရမီကြောင့်ဘုံမူကဓမ္မဒါနအလှူရှင်များဖြစ်ကြသောဒေါ်ဆန်းဆန်းဦးဤမွေးနေ့အထိမ်းအမှတ်ဖြစ်ဦးဧဝံဒေါ်ဆန်းဆန်းဦးတို့ဤဓမ္မဒါနဓမ္မပူဇာအလှူဦးမိုးကျော်အောင်ဒေါ်ဝင်းမေဦးတာအောင်ဖြိုးတော်မိသားစုတို့ဤဓမ္မဒါနဓမ္မပူဇာအလှူ ဝဲလွန်သူကျေးဇူးရှင်မိခင်ကြီးဒေါ်ကန်ကြီးဤပစုံလပြီကျော်25ရက်မွေးနေ့အထိမ်းအမှတ်အားယေစုရွေးဦးကျော်ဦးဒေါ်တင်တင်ချောမြေကိုကျော်စုမမအေးခိုင်ဝင်မိသားစုတို့ဤဓမ္မဒါနဓမ္မပူဇာအလှူကောင်းမှုအကြောင်းပြုရေးဒီကနေ့အားလုံးသောဓမ္မဒါနဓမ္မပူဇာအလှူရှင်ကောင်းမှုရှင်မိသားစုများနဲ့အတူ ออนไลน์เตียนาปริตาอาลองโดอาเทศอันเนอมัตลีสเรออนไลน์เตียตะบงเนธรรมดานะธรรมอลุปิลุบะเมอีเตียรอเมกอมโหจะเมอีเตียรอเมกอมนาจะเมมูลเตียรอเมยะเยปั้นชิ่นผิดรอมุโดต้งโลกะทวทันตะเปญญุมยัสวะพะยาโกสิกขุกะโดละจะยะอัง ဗုဒ္ဓဘောဓယအတေတိတံတောယောဓမ္မတာယသသမထာယတံတောဓမ္မံတိဏောဝတရဏာယသနေဝုတောနိဗ္ဗာနာထာယတံလောကတရဏနမေယောဘဂဝါအရှင်မြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြည်သည်ဗုဒ္ဓတစ္ဆာလေးပါးမြတ်တရားကို ပိုင်းခြားတဲ့ကိုရတိုင်းတိမြင်တော်မူပြီးဖြစ်ရဘောဓာယသာကျွတ်ထိတ်သာသူဘိုးဘိုးလူတို့ကိုရုမွေရင်တစ္စာလေးပါးကိုတိမြင်နိုင်ကြစေခြင်းအကျိုးငါ၎င်းတန်တော်ကိုရတိုင်းအရင်ကြီးကြီးယဉ်ကြီးတော်မူပြီးဖြစ်ရဓမ္မတာယသာကျွတ်ထိတ်သာသူဘိုးဘိုးလူတို့ကိုရုမွေရင် ရင်ကြီးကြစေခြင်းအကျိုးငါ၎င်းတန်တော်ကိုရတိုင်ကိုရွန်းတန်တမှာကိလေသာအပူပေကြီးအကုန်အေးငြိမ့်တော်မူပြီးဖြစ်ရသမထာယာစာကျွတ်ထိုက်တာသူဘိုးဘိုးလူတို့ကိုရုမွေရင်ကိလေသာငြိမ့်အေးစေခြင်းအကျိုးငါ၎င်းတိန်တော် ကိုယ်တော်တိုင်ဩဃာလေးကံတန္တရာရေပြင်းကြံကိုကုသံတော်မြောက်တော်မူနိုင်ပြီဒီဖြစ်ပဲတရဏာယသာကျွတ်ထိုက်တာသူဘုဘလူတို့ကိုရုမွေရင်တန္တရာတပက်ကနိဗ္ဗာန်တို့ကိုမြောက်နိုင်ကြစေခြင်းအကျိုးငါ၎င်းနိဗ္ဗုတ္တောကိုယ်တော်တိုင် ကိလေသာပရိနိဗ္ဗာန်ဝင်ဆိုင်ချုပ်ငြိမ်းပုံစံသိမ့်ပြီးတော်မူပြီးဖြစ်၍နိဗ္ဗာန်ထာယသာကျွတ်ထိုက်တာဒုဗ္ဗေလူတို့ကိုရုမွေရင်ကိရတာချုပ်ငြိမ်းကြစေခြင်းအကျိုးငါ၎င်းဓမ္မသစ္စာလေးပါးမြတ်တရားကိုတေတ္တီကရုဏာရှိသူဟောပြတော်မူပါ၏လောကတရဏံ လောကသုံးပါးတို့၏အတုမရှိအာကိုရာဖြစ်တော်မူသောတံဗုဒ္ဓံသစ္စာလေးပါးထင်ရှားသည့်ဖြင့်ထိုဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကိုမယံတရားဟောတရားနာဖြစ်ကြကုန်သောအလုံးတော်ဘုရားတပည့်တော်တို့သည်နမေနမမကောင်းစွာယိုကျိုးလက်ဆောင်မိုးရွေရှေခို ကတော်လိုက်ကြပါတော့ဒီမြတ်စွာဘုရားမြတ်စွာဘုရားသာဓုသာဓုသာဓုပါဗျာ
ကဲမြတ်မကျော်ရေဒီကနေ့ကတော့တစ္ဆာ၄ပါးရဲ့အနက်ကိုဒီကနေ့နောက်ဆုံးအနေနဲ့เนาะမေဂတစ္ဆာရဲ့အနက်၄မျိုးအကြောင်းကိုနည်းနည်းဟောပြပေးမယ်เนาะတိမပါဗျာဒုက္ခတစ္ဆာဒုတိယတစ္ဆာနိရောဓတစ္ဆာမေဂတစ္ဆာတစ္ဆာ၄ပါးเนาะ ဒေသာလေးပါဒုက္ခဒေသာမှာလည်းအနက်တဘောကဘယ်နှမျိုးလဲ၄မျိုးเนาะတမုဒိယဒေသာမှာလည်းပဲအနက်တဘောကဘယ်နှမျိုးလဲဆိုရင်၄မျိုးနိရောဓဒေသာမှာလည်းပဲအနက်တဘောက၄မျိုးမေဂဒေသာမှာလည်းအနက်တဘောက၄မျိုးဆိုတော့၄၄၄၆မျိုး၆ပါပေါ့เนาะဒါဒေသာအနက်၆၆ချဲလို့လည်းဒီလိုဖွင့်ပြတယ်เนาะဒီကနေ့တော့မေဂဒေသာရဲ့အနက်တဘော လေးမျိုးတဲ့မေဂဒေသာရဲ့အနက်တဘောလေးမျိုးကနိညာနတ္ထနံပါတ်၁ကနိညာနတ္ထနော်နိညာနတ္ထဆိုတာဝတ်သွုံးဘောဝတ်သွုံးဘာကနေပြီးထုတ်ဆောင်ပေးတဲ့တရားနော်ဟေတွတ်ထနိဗ္ဗာန်တို့မကွဲ့မထောက်မကွဲ့မထောက်ဖြောင်းဖြောင်းကြီးသွားတတ်တဲ့သဘောတရားနော်နံပါတ်၄က သတ္တနာထနိဗ္ဗာန်ကိုမြင်အောင်ပြတတ်တဲ့သဘောနံပါတ်၄အဓိပတိယထနိဗ္ဗာန်ကိုမြင်ခြင်းတရားမှာစုံမှုအုပ်ချုပ်ထားနိုင်တဲ့တရားလို့အနက်သဘောပဲနှမျိုးလေ၄မျိုးเนาะနံပါတ်၁ပါလေညွှန်ကြည့်ပါဗျာနိညာနတ္ထနော်အေးဝတ္တုံဘာကထုတ်ဆောင်ပေးတတ်တဲ့တရား ဧတောထကနိဗ္ဗာန်တို့မကွဲ့မထောက်ဖြောင်းဖြောင်းကြီးသွားတဲ့တရားနော်ဉာဏတ္ထဟေတောဒသနတ္ထနိဗ္ဗာန်ကိုပြတတ်တဲ့တရားနော်နိဗ္ဗာန်ကိုမြင်အောင်ပြတတ်တဲ့သဘောတရားနံပါတ်၄အဓိပတိယထနိဗ္ဗာန်မြင်ခြင်းတရားမှာဒါလေစိုးမိုးထားစေနိုင်တဲ့တရားသဘောလို့ အဲ့ဒါမေဂဒေသမေဂဒေသဆိုတာမေဂင်၈ပါနော်မေဂင်ပဲတပါလေ၈ပါပါဗျာ၈ပါတိလမေဂင်က၃ပါတမာတိမေဂင်က၃ပါပညာမေဂင်က၂ပါပေါင်းလိုက်တော့မေဂင်ပဲတပါလေ၈ပါနော်တိလမေဂင်ကတမ္မာဝါစာတမ္မာကမ္မန္တတမ္မာအာဇီဝလို့ဒီမှာတိလမေဂင်ကဘယ်နှပါလဲ၃ပါတမ္မာဝါစာမံကံ မမကံကံပြုတ်နိုင်တာတာမကမ္မန္တမမကံကံပြုတ်လို့နိုင်တာတာမအာဇီဝမမကံကအတက်မွေးနိုင်တာတိလမေကံက၃ပါနော်တမာတိမေကံကတာမဝါယမနော်နိဗ္ဗာန်ရောက်ချောင်းကောင်းတဲ့အလုပ်တွေမှာကြိုးစားပြီးတော့လုပ်နိုင်တာနော်တမာတတိနိဗ္ဗာန်ရောက်ချောင်းဒုက္ခလွတ်ချောင်းလုပ်ငန်းတွေမှာတဲ့ ဟုတ်လားတတိမြဲတာနော်တတိမြဲသွားတာတမာတမာတိတဲ့ဒီနိဗ္ဗာန်ရောက်ချောင်းအကျင့်တရားတွေအထုတ်တဲ့နေရာမှာတိကြီးခိုင်မာတဲ့တရားနော်တိကြီးခိုင်မာတယ်ငြိမ်သက်အေးချမ်းစေတဲ့တရားပေါ့နော်အဲ့ဒါဗာလေတမာတိမေကင်က၃ပါပညာမေကင်ကဘယ်နှပါလဲ၅ပါတမာဒိဋ္ဌိယုံနံခန္ဓာတို့ရဲ့ဖြစ်ပျက်ကိုအမှန်အတိုင်း မြင်နိုင်တာတမတင်ကပ္ပယုံနံခန္ဓာတို့ရဲ့ဖြစ်ပျက်တရားအပေါ်မှာအမှန်အတိုင်းတွေးခေါ်စဉ်းစားနိုင်တာနော်အဲမက်ကင်ကအားလုံးပေါင်းလိုက်တော့ဘယ်နှပါလဲ၈ပါးသာသနာတော်မှာမက်ကင်၈ပါးဆိုတာလမ်းပေါ့မက်ကင်ဆိုတာမက်ကတစ္ဆာမက်ကဆိုတာလမ်းပါပဲနော်လမ်းဆိုတာကနှမျိုးရှိတယ်လို့ဒီလိုလေးပြောတော့နော်အဲမက်ကတစ္ဆာအမှန်လမ်းအမှားလမ်းနော် ဟုတ်လားအမှန်လားအမှားလားနော်အမှားလားဆိုတာကတော့ဟုတ်လားတမ္မာဒိဋ္ဌိဆိုတာမိစ္ဆာဒိဋ္ဌိပေါ့နော်တမ္မာသင်္ကပ္ပဆိုတာမိစ္ဆာသင်္ကပ္ပနော်မိစ္ဆာဒိဋ္ဌိအမြင်နော်မှားယွင်းတော့အမြင်မိစ္ဆာသင်္ကပ္ပမှားယွင်းတော့အတွေ့နော်အဲတိလမေခင်မှာလည်းပြောင်းပြန်ပြောင်းပြန်အဲ့လိုယူသွားမယ်နော်ဟုတ်ပါဘူးအင်းဒီတော့အဲ့ဒါမိစ္ဆာမေခင်ဆိုတော့ မိစ္ဆာမေခင်လမ်းကရှောက်သွားမယ်ဆိုလို့ရှိရင်ဘယ်ကိုကြမလဲအပယ်၄ပါးကိုကြမယ်နော်
อเปลีบาจําเนาะตัมมาทิฏฐิอุสิเดแม้เกณฑ์10ปาลังกาชောက်ตั้วมั้ยสมมุติเนาะอเปก็โลบิ่ดอเปก็ตั้วมั้ยนิพพานကိုยောက်ตั้วมั้ยတဲ့แม้เกณฑ์แม้เกณฑ์အလုံးဒါဆိုပြဟောထားတာแม้เกณฑ์10ပါเนาะแม้เกณฑ်10ပါဆိုတာแม้เกณฑ်ဖောင်းလို့လည်းတင်းစားပြီးတော့ပြောတယ်မဟုတ်လားแม้เกณฑ်ဖောင်း แม้เกณฑ์ผ่องเนาะชิลงด้วยผ่องบ่เนาะเป็นนรงด้วยเลยชิลงด้วยเอ้ยชิลงด้วยผ่องเนาะไอ้ผ่องอ่ะนิพพานที่ตั้วอยู่ได้รู้มั้ยสว่าพระฮอดาเลยเนาะครับพี่นัมเบอร์ 2 ဝတ်သုံးပါးကထွက်မြောက်တဲ့တရားပေါ့နော်နိဗ္ဗာန်ကြတော့ဒီမက္ကတစ္ဆာကြတော့နိရောဓတစ္ဆာကြတော့နံပါတ်1ကဝတ်သုံးပါးကလွတ်မြောက်တဲ့တရားနော်နိရောဓတစ္ဆာဒီတော့မက္ကတစ္ဆာမှာကြတော့နေရဏထဆိုတာဝတ်သုံးပါးကထွက်မြောက်ပြီးမဟုတ်သေးဘူးသူကဝတ်သုံးပါးကထွက်မြောက်အောင်ဟုတ်လားလှုပ်ဆောင်တဲ့တရားပေါ့နော် ဝတ်တုံဘာကထုတ်ဆောင်ပေးတတ်တဲ့တရားเนาะသူကမလွတ်မြောက်သေးဘူးလွတ်မြောက်ဖို့အတွက်ပါလေထုတ်ဆောင်ပေးတတ်တဲ့တရားเนาะဟိုနိရောဓတစ္ဆာမှာကပါလေနေတရဏဝိဝေကထောအတင်ခတအမတ္တထောနေတရဏဝတ်တုံဘာကလုံးဝလွတ်မြောက်သွားပြီးဖြစ်တဲ့နံပါတ်1နိရောဓတစ္ဆာမှာအဲ့လိုဖွင့်เนาะဝတ်တုံဘာကနေတရဏသူကနေတရဏထောဝတ်တုံဘာကလုံးဝလွတ်မြောက်ပြီးသွားပြီဒီမက္ကတစ္ဆာကြတော့ เนี่ยณัฏโฐวัตตุมภะก็ဟုတ်လားထုတ်ဆောင်ပေးတဲ့တရားเนาะထုတ်ဆောင်ပေးတဲ့တရားဝတ္တုမ္ဘာကထွက်မြောက်အောင်လှုပ်ဆောင်ပေးတဲ့တရားဒီလိုလေးပြောလို့ရเนาะအဲမထွက်မြောက်သေးဘူးเนาะအထွက်မြောက်အောင်လှုပ်ဆောင်ပေးတဲ့တရားเนาะအဲတော့ထွက်မြောက်အောင်လှုပ်ပေးတဲ့တရားနံပါတ် 1ပါလေနေရဏဋ္ဌเนาะဝတ္တုမ္ဘာကဟုတ်လားထုတ်ဆောင်ပေးတဲ့တရားเนาะ นัมเบอร์2ก็หิตรัฏฐะเนาะนิพพานโตไม่กล้วยไม่ท้องผ่องๆจีโอดัดเดผ่องๆจีตั้วดัดเดตะโบเตียเนาะนัมเบอร์3ก็ทัตตนัฏฐะนิพพานโหมีอ๋อปะดัดเดตะโบเตียนัมเบอร์4ก็อธิปริยัตถะนิพพานโหมีเจนเตียอะพอมาบาเลไม่เปี่ยวเปียอ๋อซูมูอุชุฏฐานในเนี่ยเตียโหลเมฆะติสสาเยอะเนตะโบอ่ะเบเนမျိုးเลย 4မျိုးတဲ့အဲ့တော့ဝိတုံးပါကလွတ်မြောက်ဖို့အတွက်ဆိုတော့အဲ့ဒီနေရာမှာကြီးလို့ရှင်မဟုတ်ဆိုပြကြီးကဝေဒနာ3ပါးနဲ့ပေါင်းဆက်ပြီးတော့အဲ့ဒါပြတယ်နော်ဝေဒနာ3ပါးနဲ့ပေါင်းဆက်ပြီးတော့ပြတယ်တဲ့ဒီညီမင်းကျော်တော်ဘုန်းဘုရားရဲ့ခန္ဓာကိုယ်ကြီးထဲမှာလှည့်လည်နေတဲ့ဝေဒနာကဘယ်နှပါးရှိလဲဆိုတော့3ပါးတဲ့ဝေဒနာ3ပါးရှိနော် ภาวนาแหละเอาล่ะทุกขเวทนาทุกขเวทนาอุเบกขาเวทนาหรือเวทนาเป็นอะไรမျိုးခန္ဓာကိုယ်ထဲမှာအမြဲမရှိဘူးလားရှိပါတယ်ခင်ဗျာဟေးညီမကျော်နေကောင်းလားဆိုရင်ဒီလိုနေကောင်းတယ်ဘုရားဆိုရင်ဘာဝေဒနာလဲဒုက္ခဝေဒနာညီမကျော်နေကောင်းလားဆိုရင်ဒီလိုနေမကောင်းဘူးဘုရားဆိုရင်ဘာဝေဒနာလဲဒုက္ခဝေဒနာညီမကျော်နေကောင်းလားဆိုရင်ရှင်ဘုရားနေကောင်းလေပြောလို့မရဘူးနေမကောင်းလို့လည်းပြောလို့မရဘူးဟွန်းတမ
lain ni deh, di lo duka wira pun ni deh solusi yang ni deh. Nombor ni kau la, so, biar ni kau ni punya solusi. Ni kau ni solusi, bahwe na pun ni, duka wira. Ayi duka wira na aku, duka wira na lo, mati bu, ha, ngan ni kau ni dah, ngan mi dah sini, kau la, asam je lagi dah, jangan mai ni kau ni, si mai ni kau ni. เราเป็นยังไงเรื่องเนี่ยลุงวิ่งได้เป็นมาเลยไปเส้นจีเรศุโรเอ้ยเราทุกข์เวรนาโกทุกข์เวรนาโลมัดดีบุสวยเองเอาละที่เวรนาโกบาดเจ็บเลยงาเทนเนาะได้ที่งาเทนเราที่เวรนาโกตายอะไรก็ตัวใดๆก็เนตใดๆก็ไปเลยแต่นาเนาะเราจะทุกข์เวรนาในกองเดชุระโกทุกข์เวรนาโลมัดดีเองบาดเจ็บเลยแต่นาเจ็บเลยเนาะได้ที่เรามาปาบุละปาเลย
ตนาภิเษณไดติเลปาเรเนาะอปุฑุษิมาปาเรอ๋อล่ะตอดาปันโนมาเนาะมาปาอูบ่เนาะไอ้တော့ညီမင်းကျော်နေကောင်းလားဆိုရင်ဒီတော့နေကောင်းပါတယ်ဖုရားဆိုကိုယ်နေကောင်းလို့နေကောင်းတာတော်တည်ရဲ့ဟုတ်လားအနေကောင်းလို့ဆိုရင်အဲ့နေကောင်းလို့တော်တည်ရဲ့ဆိုတဲ့ဥစ္စာကိုဒါဒုက္ခဝေဒနာဒီလိုဒီခံစားမှုပေါ့เนาะကောင်းတဲ့ခံစားမှုအဲ့ဒါတော့ဒုက္ခဝေဒနာလို့ဒီလိုမသိရင် ดูลาไม่เลยเวรณาปิเสยตนาเวรณาปิเสยบาลาเมตนาครับตนาหรอล่ะตนาลายินเนาะឧបาทานมะล่ะอูล่ะครับอุปาทานล่ะเดตนาลายินឧបาทานล่ะเดเอาล่ะเข็มเมมุตนาลายินสวยแลมุឧបาทานล่ะเดสวยแลมุឧបาทานล่ะเยเอาล่ะดิឧបาทานก็เอาล่ะไต่ต้วนเนี่ยด้วยจังอาทุมุกังก็ไม่หยอดตาเวกันหยอดเยติสสาอเนเนี่ยสอตมุริยะติสสาဖြစ်ตัวไปเนาะครับอะล่ะไอ้ตมุริยะติสสา သိသိထားလို့ချင်းဒီသမုဒိယဒေသကမျိုးစစ်ဖြစ်သွားတော့ဒီသမုဒိယဒေသနဲ့တေမယ်ဆိုရင်ကာမဘဝဖြစ်စီရာဒီကံကပါလေဇာတိဘဝတစ်ခုပြလိုက်တော့မယ်နော်ဇာတိဖြစ်ရင်ဇရာဩယရေမရဏတေရေဒုက္ခပရိဒေဝဒုက္ခဒေါမနတာဆိုရင်ဘူးဆိုရင်ဝေးကျွေးတဲ့ဒုက္ခဒီဆက်တိုက်မလဲသွားဘူးလားလဲသွားပါလေအေးဒီတော့ဝေဆင်းရေကထွက်မြောက်ကြောင်ဖြစ်ပါဦးမလား ထွက်မြောက်အောင်လုပ်တာဖြစ်ပါဦးမလားဖြစ်တော့ပါဘုရားအဲနေရာနဲ့ထားမဟုတ်တော့ဘူးနော်အဲနေရာနဲ့ထားမဟုတ်တော့ဘူးအဲ့တော့ဒီနေရာနဲ့ထားဆိုတာကဒီမျိုးမျိုးကြီးနေမျိုးကြီးနေကောင်းလားဆိုရင်နေကောင်းတယ်ဖရာလို့ဒါပေမဲ့ကိုယ်စိတ်ထဲကပါလေဟောငါဒုက္ခဝေဒနာကိုငါဒါဖြစ်နေတာကိုငါဖြေလိုက်တာပဲဒီဒုက္ခဝေဒနာဆိုတာလေဖြစ်ပြီးရင်ကြက်တက်တရားမမြဲဘူးဟောလားဒီလိုနှလုံးသွင်းရှုမှ
ดูข่าวเวรนาเปียจังพิมพ์เนาะดาเนียนนัทโถเนาะดาวัดดงบากาลุ่มยาวจังเอาล่ะกี่เลต้าวกาลุ่มยาวจังพิจารณาเนาะเราจะข่าวไปเลยยมจวนนี่กองละไม่เลยเนาะทีวีโรนี่มันกองผู้พิยาสุดหรอนี่มันกองผู้สุดหรอเชียนนี่มันกองดาบาเวนนาเลยดูข่าวเวรนาไอ้ดูข่าวเวรนาโวดูข่าวเวรนาเราไม่ได้ไม่ได้เรียกข่าวไปเลยมาเนี่ยมันกองผู้ เอองาบ้าผมมาเสียมเช่นซาเลยดูงาของใครน่ะเวงาไปเช่นมาองค์เดชจีบเช่นเลยเด้ออ๋องามาเสียมเช่นซาเลยดูไปจ้ะเวรนาอุบาทเนี่ยงาเทนเลยงาเทนว่าเสียชันตาละเสียเสียละเสียเสียตัวเอ๋เดชาละโดดตาเช่นตาละโดดตาเช่นเอ๋โดมันนั่นตาโดดตาเนาะเอ๋กูเรียกมาเอาละดูข่าวเวรนั้นปัตตุลโดดตาเช่นเลยเนาะโดดตาโดกับบริจิวอะไรดีตอนนั้นบริษัทนั้นว่าเล่ดอนอะไรเนาะ ไอ้ดอกที่ดูข่าวเวรนาโก้ดูข่าวเวรนามันไม่ดีเองโทษตาเพี้ยนเนาะโทษตาเพี้ยนเนาะแกที่ดอกยมจวนนี่ก้องละหรือไม่ไรเนาะดูดอกนี่ก้องเล่มหูนี่มันก้องเล่มหูเพี้ยอะไรเพี้ยไรดอกป่าวเวรนาเลยอุบิกาเวรนาไอ้นี่ก้องเนี่ยเล่มหูนี่มันก้องเล่มหูอะไรดูข่าวเวรนาเลยมาหูดูข่าวเวรนาเลยมาหูสุดาดาอุบิกาเวรนาเว ถ้าอุเบกขาเวรนาลุ่มมันตีไรบุเอออุเบกขาเวรนาลุ่มเลยมันชิวมีบุมันชิวมีเดียกาจารอที่อุเบกขาเวรนาจังบิบุรอนอกกาบาลัยลาเลยส์อเวซ่าสุดเลยโมหะลายลายอ๋อมันตีบุโกอ๋อโกมาอุเบกขาเวรนาเช่นน่ะมันตีบุสุดโมหะอเวซ่าเช่นเนาะไอ้รอดูข่าวเวรนามันตีเห็นนอกกาบาลัยเมตนาดูข่าวเวรนามันตีเห็นนอกกาบาลัยเมตโทดาอุเบกขาเวรนามันตีเห็นนอกกาบาลัยเมต โมหะอ๋อที่รู้ที่เดินหน้าเลยอวิชชาเลยสุดาองค์สักวันเนี้ยพี่ยังไม่เจอเลยกี่เลต้าเดียร์เดียร์มาลูกไปเลยกี่เลต้าโว้เดบ่าวเลยเอ้ยที่รู้ขนาดเดียมาโอ้เนี่ยกองด่านเนี่ยเนี่ยมากองด่านเนี่ยกองเนี่ยเล่มเขาเนี่ยมากองด่านเล่มเขาอะไรล่ะพี่เนี่ยเดี๋ยวสักที่เวลานั้นต้องมาจะมีอยู่มีอะไรไม่ใช่บุล่ะใช่ไหมเดียร์ใช่เดียร์ค่ะอะไรกู นั่นลงมันด้วยมีบุเอาล่ะฮะงานนี้ก้องเลยจ้างานนี้มาก้องบุงานนี้ก้องเนี่ยเล่มเขาเนี่ยมาก้องเนี่ยบุเล่มเขาบุสวยแต่หน้าเนี่ยโทษตายเอ๋อวิจัยบ่าวเด็ดพี่ไหมกี่เลต้าโวกี่เลต้าโวพี่รู้ชี้มีไม่เจอเย่ตอนนั้นเราโวกาทุ่มยาวจังพี่บ่าวมั้งล่ะเฮ้ยตอนนั้นเราโวกาทุ่มยาวจังมาพี่ดอกบุ
เนี่ยนัทธรรมဖြစ်တော့ဘူးเนาะနေဟာနတ်ธรรมဆိုနံပါတ်1မေတ္တာဒေသเนาะမေတ္တာဒေသဆိုတာဒါလေတန္တရာဝကထွတ်မြောက်အောင်လုပ်ပြတဲ့တရားเนาะအဲ့ဒီတရားအကုရမှာဘုเนาะအခုဒီမိမိခန္ဓာကိုယ်မှာအေးဖြစ်လာတဲ့ခန္ဓာတွေကိုမသိလိုက်တဲ့အတွက်ကြောင့်ဟုတ်လားအာဟုတ်လားဒုက္ခဝေနခန္ဓာဒုက္ခဝေနခန္ဓာဥပေက္ခဝေနခန္ဓာဤခန္ဓာတွေဟာ တိစ္ဆာဖွဲ့လိုက်ဗတ္တိစ္ဆာလေဆိုရင်ဒုက္ခတိစ္ဆာတိစ္ဆာဖွဲ့လိုက်ဗတ္တိစ္ဆာဒုက္ခတိစ္ဆာပါဗျာအေးဒုက္ခတိစ္ဆာကိုမသိလိုက်တဲ့အတွက်ကြောင့်မို့လို့ဗာလေလောဘဒေါသမောဟကိလေသာတွေဖြစ်လာတော့အေးကိလေသာတွေဖြစ်လာတော့အဲ့ဒီကိလေသာတွေကိုဝတ္တရားထည့်ထည့်လိုက်ရင်ဘာဝက်လဲကိလေသာဝတဲ့နော်အဲ့ဒီကိလေသာဝဖြစ်လာလို့ရှိရင်တဲ့ဒီကိလေသာဝဥဆောင်တဲ့အတွက်ကြောင့
เสียนักการเล่าเล่าได้ขาดจ้าดอกการมาวบพิลามีเด็กกี่เดียวดาวจังบิวดาวพาวบพิเมกามาวบพิเด็กกามาวบพิลุชินที่กามาวบกัจจิสุบิวเลยน้องขันนางอาบะซาติสุเดวิบากาวบลาอุลลามาลาลาเมน้อดีดอยมช่วยคนละก็กูอยากขันดาวน่าล้มมาโดนจับบุสุลุชินเนียนัทธาสุเด เอาละวัดตรงมาตันตระกาลมยาวจังพิบามละพิบามเนี่ยมาพิบุสวดตันตระเลยจังพิบตระวะเนาะไอ้ดอกกูขันดามาพิเรนตุขาเวนะขันดาทุขาเวนะขันดากูเบขาเวนะขันดาไอ้ดีเวนะขันดาพิเรนะดีขันดากูจีฮาร์เนาะมึงจะยังปฏิเสธเลยทุกขาเดชะเนาะทุกขาเดชะไอ้ทุกขาเดชะขันดากูจีฮาร์วันเนี่ยพิโยยเอาละ วันไหนพี่เห็นดิขันนากูจีกูเป็นขันนางอาบะวันไหนพี่วิปากาวันเนาะไอ้วิปากาวันกิเลสตาวกามาวกับชีสุวิโรพิจารณ์เนาะไอ้รอที่ยมชนเจอที่กิเลสตาวเนี่ยกามาวกับชีนวิปากาวกับชีลุลุบามนะมันลุบูยมชนเราพงศ์เราดูดิอดีตอันตรายพวกกิเลสตาวเนี่ยกามาวกที่วันเดียวจะเกิดลูกกูเป็นสุภาพมาพาวดียานี่เลยวิปากาวพาวยานี่เลย เออดีรอดีขานากูจีกูที่ตามมันมีอะไรตามมีอะไรในจิตใจตัวตู้เย่ง่ายเอาละแต่ชาปกว่าตู้บ่กูขานากูว่าง่าอ๋อดีขานากูจีง่าลูกเป็นง่าตะเทียบเป็นง่าตะจุ้ยเป็นง่าเมมเป็นตีลวดเทนี่เลยอามังอะไรเนี่ยเนี่ยจิตใจเนาะยมิชวยวิปากาวกังจีเป็น เอาละบ่าวกองจีเลยวิปากาบ่กองจีเนาะบัดเดชาจีทุกขเดชาเนาะเอ้าหัววกกองอสิทุกขเดชาลงมาดีบูเอาละมาดีดอกตาเรนเนี่ยพี่ว่าจะมีเรนเนี่ยพี่ว่าสวยเรนเนี่ยพี่ว่ามีอยู่เรนเนี่ยพี่ว่าเอาละขานาดูขะพี่เจ้าเขาเลยมันยันบูมาดีบูน้ามันเลวบูเอาละไอ้ดอกมีมันช่วยเอ้าดับเสียงเด็ก ตันตระก็ช่วยเอาจังเด็บพิบามละตันตระเลี้ยงเย็บพิบามละอันนี้ตันตระเลี้ยงมาพิเอาอย่างมิช่วยโอ้กูอยากขานามาโอ้เตียเดินนั่นเนี่ยบาดเจ็บท่าเดเตียเลยบาดเจ็บเต็งจ้าท่าเดเตียอัดทุกท่าเดอะไรเจ็บพิจารณ์เรื่องสุดที่ยังมิช่วยกูอยากตานามาเตียนั่งลงตัวเนี่ยได้ใช่เตียเสียงเนี่ยได้ใช่ ไม่มีตานามาเอ้ดีขานากุยยี่กูอำมาเมียนเดียเนี่ยแม่เกียนเนี่ยจีไรตัวโอ้ทุกขเดชะวิบากาวกังจีเป้อ๋อทุกขเวนาเลพิบีเอ็มเจเดทุกขเดชะทุกขเวนาเลพิบีเอ็มเจเดทุกขเดชะอุเบกาเวนาเลพิบีเอ็มเจเดทุกขเดชะภาวิรณะก้าวหนึ่งภาวิรณะมาไม่ก้าวมุญญาเนจีเนาะ ญาณไม่จีเนาะทุกขเวนากองเนี่ยทุกขเวนาประกองอยู่เนาะอุเบกขเวนาเลยกองเนี่ยปะเนาะตัวตอนแรกญาณเนี่ยจีไรเนาะเวรณะมันได้ไหมฮะปฏิเสธทุกขเดชะทุกขเดชะไอ้ทุกขเดชะกูตุงาเทนเนี่ยได้อุตส่าห์มกุศลพยายามไม่เนี่ยอะไรกันไปเลยเวสขันเวสขันพ้นเนี่ยได้เนาะทุกขเวสขันพ้นเนี่ยได้พ้นมีรถเนี่ยจะได้มกุศลพยายามเนาะไอ้ดอ อันนี้ขานางอาบ้าโว้โอ้วกองจีเป้อ๋อทุกขเวนาเลยทุกขเดชะเป้
ทุกขเวทนาเนี่ยทุกขติสสาเปอุเบกขเวทนาเนี่ยทุกขติสสาเปนี่รู้นั่นลงตัวนี้ไล่เดียขาจารอมโยมเฉยอามันเตหะโกตีตัวเดอด้วยเจ้าโมลุเมกะติสสาเมกะติสสาเนาะโลกิเมกะติสสาปุเนียนัตถะเนาะตันตระวะกะถั่วเหมี่ยวผู้ยังท่องส่องผู้ยังอะด้วยติญญังก็นี่ปิรอเจซูปิไล่เดดาจองเนียนัตถะဖြစ်ตัวได้บ่เนาะ เออถ้าจังเนี่ยนัตถะဖြစ်တယ်ဆိုလို့ရှင်သာသနာနဲ့တွေ့ရချိုးကျုံရချိုးနတ်တဲ့เนาะနံပါတ်2ပါလေဟေတွတ်ထเนาะနိဗ္ဗာန်တို့မကွေ့မထောက်ပါလေတပြောင်းတဲ့တကြောင်းတဲ့เนี่ยရောက်အောင်ပါလေသွားတတ်တဲ့သဘောတရားတဲ့ဟေတွတ်ထเนาะညီမတို့နံပါတ်2ဟေတွတ်ထဟေတွတ်ထဆိုတော့နိဗ္ဗာန်တို့မတပြောင်းတဲ့မကွေ့မထောက်เนาะမကွေ့မထောက်တပြောင်းတဲ့ ตั้วตัดเดตบอเตียเนาะอืมอะเปี่ยงชีอะก้าวไม่ใช่ปูล่ะใช่ครับอาจารย์อืมอะเปี่ยงชีลกมาอะก้าวชีเนาะอะผู่ชีเห็นไม่ใช่ครับอะไม่ใช่เลยเนาะอะเปี่ยงชีเลยอะก้าวชีเลยเอ้แม้กันเตสาก็อะเปี่ยงล่ะอะก้าวล่ะอะเปี่ยงเอาล่ะตะหน้าก็ก็ครับอะก้าวไม่รู้จ้ะแม้กันเตสาก็นิพพานอยากอ๋อปุบไปเลยหรอล่ะไม่ก้วยไม่ท่องอยากอ๋อปุบไปเลยตะหน้าก็อะก้วยอะก้าวไปไม่รู้จ้ะเนาะ เอออกุ้ยอกสุดาบาเลอออูโอลูดันลูดันโอเจนล่ะโอเจนบ่แม่ดีตนาชื่อหยังดีตนาก็อืออออูยอกมาปุบไปบ่ล่ะปุบไปครับเอออูเจนสู้ยอกดีตนาก็ปุบไปล่ะเนาะนาเจนสู้ยอกเลยดีตนาก็ปุบไปล่ะเนาะเตเจนสู้ยอกเลยตนาก็ปุบไปได้บ่ล่ะครับยาสวาพระก็ธรรมสัจจะเนี่ยมายายันตนาปอนอบุคคะเด้ยายันตนาดีตนาปอนอบุคคะ บวชที่กูทุลุไปเลยเนาะยายันตาบวชนบุกานันดีรากะตากะตาอะดิบวชกูเลยเว้ยนิดแต่ๆตายาเดแม่ม้อเด้ตัตตระตัตตระปินันติติผิดหยาผิดหยาผิดแต่ผิดแต่บวชกูเลยเว้ยบาเลตายาเดแม่ม้อเด้หุล่ะต้วยดาเด้ฉิดเด้นิดแต่ๆคิมินเด้บ่เนาะอืมคุยเพียงคุยบวชกูนิดแต่ๆ ဟုတ်လားပိတ္တာဖြင့်ပိတ္တာဘွားကိုအဲဆင်းရဲပဲမဲ့နှစ်တက်နေတော့ငရဲဖြင့်လည်းငရဲဘွားကိုနှစ်တက်နေတယ်သူ့ဘွားနဲ့သူเนาะအဲ့လိုဟောဆင်းရဲနေပဲမဲ့လို့ဒီဘဝတဏ္ဏဆိုတာရှိတယ်တဲ့တတ်သွားတယ်မနော်အဲဘဝတဏ္ဏဆိုတာရှိတယ်ဟုတ်လားအဲ့တော့မြုံးကြော်ရဲဆိုလိုတာကတော့ကဲဒီတဏ္ဏဟာကဲအဖြောင်းလားအကောက်လားအကောက်ပါအကောက်တော့ เออเราจะกูไม่รู้ชินเนี่ยอู้ไม่รู้ชินเนี่ยอนาไม่รู้ชินเนี่ยอดีตอ่าไม่รู้ชินเนี่ยอเปลีบาเอาล่ะดีตนาก็ไม่ปุบไปอูล่ะปุบไปล่ะปุบไปเลยแม้กระเดสาก็တော့นิพพานอยากอ๋อปุ๊ดเลยตนาก็ทุกข์อยากอ๋อเปลีบาก็ปุ๊ดเลยไอ้เหรอดีตนาสรว่าญัสวาพระก็ไม่ก้าวหมู่เปียวเนาะครับพี่ครับถ้าไม่ปุถุชนตัตวะฤาก็တော့ตนาโกตุกะกาก็ซะหึ มะก้าวหมู่เปียวบ่แม่นเจ้าจะปิโอต้ายใจ๋เด้นี่สิไก่เนาะเอาล่ะบวยทุปะพี่รอช่อถ่าได้ตัตวะนี่เลยบวยปะพี่รอช่อถ่าได้เนาะยาทุปาวาฤาปะพี่รอช่อถ่าได้เนาะตนาก็เนาะไม่ช่อกูล่ะช่อถ่าได้เอ้อละปะฤาปะพี่รอเลยช่อถ่าได้เนาะเอ้ยงมเจ้าเยดีบวชฤาโกต้องเนี่ยเด้ต้องเนี่ยเลยสรว่าบลูเนี่ยต้องน่ะเลยตนาเนี่ยต้องบวชอ่ะปะติสา ทุกขติสสาวะทุกขติสสาวะเราเมียนรู้ตองน่ะล่ะเด้บ่เมียนรู้ตองน่ะล่ะไม่เมียนรู้ตองเนาะอวิชชาก็พุ่งตาเนาะอวิชชาก็ไม่เมียนเอาพุ่งตาเด้ผมก็สวยะบาสิเมียนเฉยบวชสุดแล้วอุษาอู้ไม่ใช่หูล่ะใช่ครับอนาไม่ใช่หูล่ะใช่ครับเอ้ยทุกข์မျိုးสงยอมน่ะไม่ใช่หูล่ะใช่ครับไอ้อสิ้นไม่เปลี่ยนได้อุษาเดี๋ยวลงอวิชชาอวิชชาก็พุ่งไปตาตนาเยไม่สวยเลยหมอล่ะอวิชชาเนี่ยตนาก็เนาะ อวิชชาก็ไม่เห็นอ๋อบาลงไปได้พุ่งไปได้พุ่งไปได้แล้วตนาก็เอออวิชชาอะไรไม่ก้าวเนี่ยอปိုင်းนี่ก็พุ่งไปได้เอาล่ะไอ้တော့อวิชชาไม่ก้าวเนี่ยอปိုင်းนี่ก็พุ่งไปได้ก็ตนาก็ก้าวเนี่ยอปိုင်းไปเหมือนเลยอมลิหล่าดาดิป่าดาดิปิโอดาดิอยู่ดาดิหุล่ะอืมตายาเสียดาดิแม่ม้อเสียดาดิอะไรที่เป็นเห็นน่ะโหเหมือนเหมือนซะอะหลุเห็นได้ขาจ้ะรอดูดิก็อ้าอก้าวเว้ยสุบิรอหุล่ะอก้าวเว้ยสุดุขขติสสา เอาล่ะไอ้ตนาเนี่ยไอ้ทุกขติสสาบ่แลปิกัดจ๋าเลยเนาะ
ปีกกะจะได้ต่วยจะได้เนาะต่วยจะภิกษุตองเลยมะล่ะไม่อยากเอาสุตองเนาะไม่สุตองอยากล่ะเออสุตองน่ะอยู่ๆตองเอาสุตองภิกษุพะยาไล่ชะจะได้เนาะใช่ครับพะยามาเลยสุตองภิกษุพะยาสวดสิล่ะสิครับสวดสายีด้วยสุตองภิกษุได้พะยามันเนี่ยก็อดุดุมะล่ะใช่ครับคงเนาะโกอายุอยู่ได้ยังสวดสิได้พะยาเลย ยกทุรโกเนาะยกทุรโดดาแม้ลูกนี่อาจิญโยดาก็บาเลยชวยชีได้พยามาพยาเทนน่ะเนาะชวยไม่ชีได้พยาดาชิดองชิดองบ่คู่ชินมุเนาะกว่าจะอายุติดองบ่เป้ชินมุเยจ้ําปั้นเลยบ่กัดชินมุเนาะเปี่ยวนี่จ้ะเนาะกงโดกงโดไม่จิดาดอเนาะไอ้တော့เอ้ดีเดียวกงโดไม่จิดาไม่จิดาได้คาจะเปี่ยวนี่จ้ะไอ้ตะนาก็แห่ซ่าดาโหมึงจ้ะเนาะ ตนาก็เล่ซะถ่าถ่าตัตวะนี่ก็เนาะไอ้တော့ญาติโยมไม่เชื่อยตัตวะนี่ฮะไอ้เนี่ยทุกข์ดิษาโหเอาล่ะองค์มาทุกข์ดิษาสุดแล้วอึมตะเสียเลยมะล่ะญาติโยมเสียเลยเอาล่ะองค์มาอัตติจีลาลูกเสียโอลาเลยเมสิกามะกองนากามะกองคากามะกองเอาล่ะเอ้ตะคาเลยสะเวงก็ผิวเอาล่ะตัวดิก็เลยจูเอออะโลอัตติจีลาแต่คาสกาเลเนเนเปล่าจินลาแล้วเนาะ สกาเปล่าจินลาเนี่ยก็บาตาเนี่ยตะมี้ดิมี้ดิมี้ดิก็ได้บ่ผิดล่ะสกาม้าล่ะတော့ดีอภูจีเอาล่ะดีอภายีสุดတော့မျိုးမျိုးချက်လာလာမုံးလာကြလားမုံးလာကြပါပါဗျာဟွଁကြာလာတော့မုံးလာကြတော့အဲ့ဒီအပိုင်းတော့မမြင်အောင်ဘယ်လိုဖုံးတာသနာဖုံးတာအဝိဇ္ဇာကဖုံးထားတယ်အဲဟုတ်လားတဏှာကတော့ဗာလေအပြူတွေဟုတ်လားလှပါတယ်အစင်ပြေတာရပဲသူကမြင်တယ်မကောင်းတဲ့စိတ်ပိုင်းကြတော့ တဏှာရဲ့မိတ်ဆွေအဝိဇ္ဇာကဖုံးပေးထားတယ်ဟုတ်လားတဏှာကောင်းတဲ့အပိုင်းပဲမြင်တဲ့ခါကျတော့အဲ့ဒါဒုက္ခတစ္စာကိုဗာထင်တယ်ဒုက္ခတစ္စာထင်ပြီးတော့တောင်းရောရိုးရိုးတောင်းတာလဲစုတောင်းပြီးဖရာမလိုက်ချပြီးတောင်းတာလားစုတောင်းပြီးဖရာလိုက်ချပြီးတောင်းတာအဲ့ဒါဒုက္ခတစ္စာကိုသမုဒိယတစ္စာနဲ့စိကတ်ထားတယ်ပြောနော်မှန်ပါဗျာအဲ့ဒါဥပမာတစ်ခုပေးထားတာရှိပါတယ်ဒါမှနော်ဘာဥပမာလဲ
Yang nezi ne dure. Yang nezi sura, dore ma kate. Yang le shire. See the mu shire, yang nezi sura no. De bengani bro. Dane kola dosi. See twala no. I meow tongue, meow ta sajen at Mosuria. I did see a debemo, cut hard, no? Meowsura, young lele down in Neruyala. Me have no, and I will lend a poji, no muso. Lend a poji, lemma canio. Canada level, not a penna, but a quarry. A yans do a yansi catabo, no? Same colony, no? And not a penna quarter, quayega, not a penna. ညာလက်မှာကတ်နေတော့ဘယ်လက်နဲ့တွဲပြီးတော့ခွာတဲ့ခါကျခွာခွာကြတဲ့ခွာတဲ့ခါကျတော့ညာနဲ့ညာလက်နဲ့ဘယ်လက်နဲ့ပါပြလဲကတ်သွားတယ်ကတ်သွားတဲ့ခါညွှန်ကြည့်အဲကတ်သွားတဲ့ဥစ္စာကိုတခါချစ်ထောင်းနဲ့ညာဖက်ချစ်ထောင်းနဲ့တခါဒါဆွဲပြီးတော့ခွာပြန်တယ်ခွာတော့ညာဖက်ချစ်ထောင်းနဲ့လက်နဲ့ကတ်သွားတယ်ဘယ်ဖက်ချစ်ထောင်းနဲ့တခါဆွဲပြီးတော့ခွာကြည့်ပြန်တယ်ဘယ်ဖက်
ไอ้เอาก็มาเปล่าจ๋าบุล่ะเอ้อบาจ๋าจ๋าเลยเหมี่ยวจ๋าจ๋าเนาะเหมี่ยวจ๋าบาจ๋าจ๋าดงเหมี่ยวจ๋าจ๋าดงเอ้ยเหมี่ยวจ๋าจ๋าดอกบลูซะเตดงเหมี่ยวท่องแล้วมุซุซะดอกไม่เตบุล่ะเตดแล้วครับเอ้ยไอ้เตจิ้นกองน่ะเตจิ้นซูล่ะเตจิ้นซูครับเอ้ยมุกุสรพญาจีก็เลยเปล่าเลยเหมี่ยวจ๋าดอกพ่อมุดดอกตวยเลยบาเลยเอาล่ะล่าได้อาเส้นมาเลยเว้ยเอาล่ะ ก็ยังขนาดกูเลยเว้ยสาองป้าองว่าองเอาล่ะที่ขนาดกูเจี๊ยบเช็คขึ้นมีดอกบาเลยเอาล่ะขนาดกูว่าองป้าองสาองมันสามารถเอาจับบุล่ะมันเปลี่ยนเส้นจับบุล่ะยูเป็นขนาดมาเลยกัดเลยเด้พันเอกกัดเลยแต่หน้าเนี่ยกัดเด้เอาล่ะเว้ยเนี่ยขนาดเลยกางงใส่เอากางงนี่เอาสูบดอกมาลุยเส้นจับบุล่ะเว้ยเนี่ยขนาดมาเลยพันเอกกัดเลยแต่หน้าเนี่ยกัดเด้เนาะ เต็งยาขนาดมาเลยโอ้งากองงเต็งยาเอาไหมเอาล่ะดีเต็งขันซาดีเต็งขันซาดีแต่ข้าเต็งรู้ไม่ส่งไหนบุเต็งยาขนาดมาเลยไปเลยตนาเนี่ยกัดเดียเต็งข้าเรียกขนาดสวยเสียนาโอ้งาลุเสียนาชาเดนโอชาจีเอาล่ะงาลุเสียนาชาเดตุลุเสียนาชาเด
เสียนาเลยบาดเห็นเนอะอาเทนเลยอาเทนเนอะดีเสียนาโกรกว่าดีเสียนานเนี่ยปัจจุบันก็มาเข้มงวดแล้วเต็งขาเลยขนาดมาเลยขนาดเนี่ยกัดเลยงาเสียลูกเนาะงาเสียลูกไม่ชิบุงงาเสียกองทาราอันนี้ฮะผมมาโอ้ล่ะงาเสียกองทาราเราดูว่าโอ้ล่ะกูเนาะอะไรเสียเสียสุดแล้ววันนี้เนี่ยขนาดมาเลยพันเอกกัดเนาะไม่ไม่ใช่ เสียขันธ์มาเลยกัดเดียวเวรเนี่ยขันธ์มาเลยกัดเดียวแต่เนี่ยขันธ์ละตัวนั้นเนี่ยกัดเดียวแต่ขันธ์ละขันธ์มาตัวนั้นเนี่ยกัดเดียววิญญาณเนี่ยขันธ์มาตัวนั้นกัดเดียวเอาละอะไรสวยดีดันหาพันธุ์ดูเลยมียองนี้สิเนี่ยดูเลยเลยอะไรปุถุชนมียองจีก็เอาละมะกาบุลกาละเอ้ยว่าขันธ์มาเลยกัดเดียวแต่มีขันธ์มันกัดเดียวสวยขันธ์กัดเดียวมีขันธ์กัดเดียวอะไรเนี่ยมีไม่เจออยู่ปุถุชนจีเอาละ อันนี้ก็กระบี่ดอกตีได้ที่เขาละตาเช็ดตมีเช็ดตาเข็นตมีเข็นเดี๋ยวว่าไม่สูญเสียพระเจ้าจ่าไหมเอาละตีนับเยอะเดียวมันละอเปจ่ามันละเปจ่ามันเสียพระเจ้าจ่าไหมเหมียวโมก็สรุปยังอีกอ่ะเลยอารมณ์ขมยาเราเหมียวจ่าเปจ่าเนี่ยอะไรหรือเหมียวเลยเดี๋ยวเขาละเอาไปเลี้ยบากบจุกจ่าละไปเลยเหมียวมากะอะไร เช่าเดเป็นเล็ดเป็นเนาะเอาล่ะเช่าเช่าเย็นเลยเนาะนับฟุ้งเนี่ยว่าล่ะนับฟุ้งเนี่ยควาดอะไรปาดิเรนเนาะนับฟุ้งเนี่ยกับเรื่องควาดเหมียวมาเองงางาบ้างมันกัดตัวเนาะนับฟุ้งเย็นเล่นนับเพย์ชินนับเพย์เองงางาบ้างเหมียวเฮซีเนี่ยกัดตัวเจ้าจ่าตัวเนาะแต่เจนส่วนเนี่ยเด็ดตัวขมยาดูเลยเว้ยเด็ดตาเด็ดมีเด็ดสวยเด็ดมีเด็ดเอาล่ะยกเด็กเว้ยน่าเด็ดเด็กน่าเด็ดเด็กขาดเด็กเว้ยน่าเด็ดอะไรเด็ดมันกัดวีดอ
เบยตัวเนาะเอ้อซวยอะไรเนี่ยดีเนาะญาติตัวอภิเบยตัวเนาะถ้าไม่มีไม่เจอกูตุชื่อรู้สิเนาะนะตะที่ชาติเปล่าเลยเนาะไม่อยากรู้เนาะกูตุไม่ชื่อเนาะที่จะบอกนั่นเจ้าตัวกูละตัวมาล่ะถ้าจะมาลูกเนาะตะหน้าเก่าเด้สุดอะไรเปล่าเนาะตะหน้าไม่เก่ากูละเก่าล่ะเก่าเด้เฮาล่ะถ้าจะมาลูก ดีนับบันทึกกับอะไรเหตุวัฏฏะเนาะมาเรียนเลยเหตุวัฏฏะเนาะเหตุวัฏฏะสุดาบาลีในบางโอ้ตับช่องเดนเนี่ยมาคุยมาทับปูเลยแต่นาการอ๋อในบางโอ้มาคุยมาทับเหตุวัฏฏะแม้กระทั่งสายปูเดนเนี่ยมันแต่นาการเชื่อยาเชื่อหูกันน้องเชื่อดีกันน้องเชื่ออากุยเข้าเดนแต่นาการเตะบิดเอาไว้บิดเอาดูข้าบิดเนาะดังนั้นไอ้แต่นาการดูข้าบิดเอาแต่นาการดูข้าบิดเด ตัวเวลุฮัลโหลก้าวมองมองเตียนท่าเลยพระเดชยาตาดอกตมีดอกเดียวเนี่ยไม่ใช่เหรอแม่กาดีจัดเดียร์อาทุบีดอกในบางกงมาคุยมาท้องช่องช่องจีตัวลอยยาเลยเนาะมาที่บุษย์เนาะก้าวคุยบีดอกพระเจ้าจามเนี่ยพระเจ้าจามเนี่ยไม่ใช่ไม่ใช่เนี่ยเนาะเอ้ยตุ้มยาเปล่าเลยพงศ์จีเลยไม่ใช่ชูสามเนาะไม่ใช่เอาจ้าจ้าได้เนาะ เอาดัดนัดโถเนี่ยมันช่วยไปเลยดัดนัดเดี๋ยวสิบ่าวพี่ดัดเดี๋ยวนี้บางโอ้พี่ดัดเดี๋ยวแม่กันดีสักแม่กันดีสักแม่กันดีสักเดี๋ยวอาทุยแม่กันเดี๋ยวอาทุยบางโอ้มีองค์พี่ไหมในบางโอ้มีองค์พี่ในบางโอ้มีองค์พี่ไหมเนาะไอ้เดี๋ยวสุรากุณาเวรนาต้องมาพี่กันเนาะไปเลยทุกข์เวรนาทุกข์เวรนาอุเบกขาเวรนาเวรนาเมียดัดเดียร์ละมันเมียดัดเดียร์ละ เวรนาฮาเลพัดตาจังปอลาเดติงคาราเดียลุเปลี่ยนเนาะพัดตาจังปอลาเดติงคาราเดียสุดแล้วเอริติงคาราเดียสุดนิสาละอันนิสาละอันนิสาบาเนี่ยอันนิสาถ้าจังมือเนี่ยสวาพยาเย่มาดันโดนเนี่ยจีเมสุตับเปติงคาราอันนิสาเนาะดูเลยจังจูบิ้งลุปอลาราโวเวรนาเดเนาะเวรเนคานาเดจังจูบิ้งปอลาราเจ้าคานาเลกันเซอุดูอาราจังจูบิ้งลุปอลาราเนาะอะไรมาเลติงคาราเดียลุเปลี่ยน เดินขาราเดียไปมาแล้วส่งอันนี้สามมาแล้วส่งเลยแต่ยังตั้งเป็นเดินขาราอันนี้สามเดินขาราเดียคุณทำยังอันนี้สามเลยดิลล์นั่งลงตัวเองเสียงอะไรไม่บอกเนาะเสียงอะไรไม่แต่แม่ก็เดินสานเสียงยังไม่เนาะยาดาบยิ่งใหญ่ปาติอันนี้เสียงยังไม่มีอะไรเลยเสียงยาดาอาจารย์เปียตัวเด็กชกตัวเด็กข้ามมาเดินใหญ่แม่กันงาบาพิ้งแม่กันงาบาพิ้งปาติ
โยกีก็ชูไหมชูไหมส่วนใหญ่อ๋อมันมีนายกุลมีนายละอ๋อเดียร์ทุเรศมาโยกีพิบเจวินาดีพิบเจแต่ยังติงคาราวิญญาณดีพิบเจเอาละอีเวนาดงว่าเบียวเนี่ยเวนาดีเล็บพิบเจแต่เราชูเนี่ยไม่สุดเลยอ๋อเวนาดามก้าวโยกุลชูนายเนี่ยเนาะใส่กุลชูนายเนี่ยอาลุงหะติงคาราเดียร์เรมโลพิบีเอ็มเจ็ดเดียร์เรอันนี้พิบีเจ็ดเดียร์กู พี่บีมเปียตัวบีสุดาโกเมียนนาก็เดชะละเมกาเดชะละอ๋อเมกาเดชะอะไรเมกาเดชะเนี่ยพี่เปียดูขาเดชะเนี่ยเมียนเนี่ยเสียงมาเยทาบุรัญญาบีเนาะเยทาบุรัญญาแต่เก๋กูอัมมาดันเปียเนี่ยอัมมาดันเปียเนี่ยเดียกูเมียนเด็ดไปจ้าอะไรเยทาบุรัญญาเนี่ยเปียรู้ยานเนาะอะไรเยทาบุรัญญาเนี่ยมีมันจะอันนี้มันเปียเส้นเย็นบีดอกชุ่มมาปวามยาอัตุนี่เดียกิมาอัตตาหนึ่งเป็นเดียดูเขี่ยเลยอัตตาทุดูพี่เปีย เมียนี่ตัวขามาโยกีฮะดูขี้พี่เปียดูขาดิสัตย์ยามาหนึ่งเป็นเด็ดดีนิ่งเวลาเดียหนึ่งเป็นด่านยามเวลาเดียโอ้โยขานาญาณในจิตใจดอกพี่เปียนาเวเวรนาขานาญาณในจิตใจดอกพี่เปียนาเวแต่ยังเด็กขาราเวรนาขานาดียานในจิตใจดอกสองจิตใจดอกพี่เปียนาเดียเวลูกพี่เปียก็รวยลูกน้องพัดกุ้งมาไม่ใช่ใช่ไหมแต่ข้าใช้ใช้เปียนี่เดียเดียเวลูกเมียนาเดียข้ามีไม่จบ นี่แต่มุกเชื่อมันละนิ้งเว้ยมุกเชื่อมันละนิ้งเว้ยมุกเชื่อมันเนาะได้ยังพงยีดมาทวีดว่าสมมุติละเอาละฟิชเชนบางพิมพ์ขามาเอ้เชนพี่อาพยานลากีบ้าหรือเอาละมาเรียกใครเอาละขี้จ๋อไม่ยอมพิมพ์อะไรปะสมมุติละฟิชเชนบางตรงขามาบางพงยีละไม่เชื่อมันให้ในในไรส่งการเนี่ยเราพงยีดมาขันเอาทวีดเนาะนิ้งเว้ยหรือเปล่าละยังไม่ยอมวิบัติหน้าเดียร์เนี่ย ที่ข้างหน้าอยู่นั้นพิบเจ็ดดีกว่าเสมาพิบชุ่มมันนี่เดียวกินมาเจ๋อละมันละมงละมันละเอ้มงละมันนิ่งไปนานยังเดี๋ยวเวลาไม่นอเอต้าเมโกวิโดดียาฮะเอต้าเอโตอันนั้นเลยชุ่มมาพวามีอาทุติพิบวิบัตินานยังมากเนี่ยพี่ดอกแม่ยังดูกูพี่ดอกแม่ยังเสพปะพี่ดอกข้ามาวิโดดียาเอาละกูนึกว่า กี่เดียวกันมาว่าวิบากาวว่าดงบามาเส้นเจตวาเจมาเนาะแม่ก็ฮะหลังจากมาเยาว์ตัวบีเอาละเอ้ยล่ะไอ้ดอกยังไม่เจอเยอะไอ้ดอกเลยมงยังเวลาเรียกหาจารอพี่เบี้ยมงมีดอกพี่เบี้ยส่งตัวบีสุดเสียยังไม่เจอเยอะแม่เก่งแม่เก่งเสียบาปีตัวอีกบ่เนาะแม่เก่งเสียบาปีตัวนึกว่าโลกีแม่เก่งงาบานเนี่ย อารมณ์นี่เลยที่เราไม่งานเราไม่ใครมาดีบุญเนาะแต่ไม่กันเสียบาปีตัวเรียกหาจารอท้อตัวดับบันเชื่อตัวพิสูจน์เดทีวิสิกิสักกี่เดือนล้วนเส้นเจตัวบีเนาะเอ้ยเดทีวิสิกิสักกี่เดือนวะเดทีวิสิกิสานะเบียร์ยาวจังอารมณ์เด็กกามาวะฮะนะพี่รอเบียร์ขันดาทุกขามาลดตัวเด็กเบียร์วิบากาวะสุดเด็กวัดตรงมา ไม่รู้ตัวกูละเฮ้ยตัวดับไปเดี๋ยวรู้เดี๋ยวตัวมึงก็รู้ตัวไปเนาะอ่าอะไรเส้นเจ็ดตัวไปสุดหรออะไรอ๋อโลกุตระแม่ยังอารมณ์ในบางวันจ้าเลยโลกิแม่ยังอารมณ์โลกิแม่ยังอารมณ์ทุกข์ที่สับชิบเจ็ดทุกข์ที่สับชิบเจ็ดอะไรแบบนี้เนี่ยทุกข์ที่สับชิบเจ็ดแบบนี้เนี่ยไอ้ทุกข์ที่สับชิบเจ็ดกู ชูเย็นชูเย็นเนี่ยดูขัดเดชสับชิบเจ็บมองชิบดูเปล่าดูขัดเดชสับชิบเจ็บสงบเมียนตัวบีสุดเลยเหรอล็อกอินเมกาเดชะก็ล็อกอุตรามเมกาเดชะกูยังว่าบีอะไรจ้าดอกชิบเจ็บดูขัดเดชะกูดูมันเมียนรอกูชิบเจ็บดูขัดเดชะไม่ชี้เลยในแบงก์กูเมียนว่าบีอะไรไปจัดหน้าทอในแบงก์กูมีเอาจัดได้เลยพัดเดชะเลยเมกาเดชะเนี่ยนับบัดดูตัวเดียวเนาะเอาละ นั่นเป็นลีกาวะเลยอดีตบริยาทอมยังไม่เจออดีตบริยาทอสละแต่แกกูแต่ข้ามาเจอมาซีเรนในบางวันเย็นเช้ามาอุกซูท่านนายบีในบางวันตัวดาบันพิลุในบางวันยันตัวบีสุดแต่กระนั้นนายยันนับพิลุในบางวันยันตัวบีอดีตเย็นเช้ามาเจอตัวบุเบสเชนจีเจนเลยจีเจนเลยจีมาจีย้อนมาเจอเนาะอภูคาเดซงเดียเบสยาเล Malubu. Nibhan Chiru le Bhedroma Mayang Yebu.
Neva chilo le betoma moabu de miomizwe, no? Emeta santa dabi, no. Era, pale, a diti la, di seta, a di pinare. Hola, Nabuaro, a di dalumiadi, no? Di lagale, a di daluyabi, a di la, di la maledu, ma piaci on sumo tanabi. No, di la. A di the madi lebe, neva chivo a dread, no? Duma, no? ဒီတမာတိကသူမှာခိုင်မာသွားပြီအဓိပညာဆိုတော့ဟောမက်ပညာဖို့ပညာလည်းသူမှာခိုင်မာသွားပြီအဲ့ဒါရိုးရိုးဒီလတမာတိပညာမဟုတ်ဘူးသူမှာဗာလဲအဓိဒီလအဓိတမာတိအဓိပညာတဲ့ဟုတ်လားဘုရုဇင်ပုဂ္ဂိုလ်တွေကမျိုးမကျော်ရေခန္ဓာ၅ပါးဒုက္ခဒေသဆိုတော့ကာနာတိပ္ပိနဲ့တူတယ်တရားကိုဆွဲကြတာတဲ့ ဒီခန္ဓာ၅ပါးဒုက္ခဒေသတရားဘာနဲ့တူလဲဆိုကာနာတိပ္ပံ၆ခန္ဓာနဲ့မှာမျိုးမကျော်ရေရေတိုက်စားပြီးတော့အမြင့်ကလည်းတဝဲကုန်နေတယ်နော်၆ဘက်ကိုလည်းလဲခြင်းခြင်းကိုင်းနေတယ်နော်ကိုင်းပြီးတော့ညွတ်နေတယ်နော်လဲခြင်းခြင်းနော်အဲ့ဒီကာနာတိပ္ပံနဲ့ဘာနဲ့တူလဲဒီခန္ဓာနဲ့တူတယ်တဲ့ဟုတ်လားမျိုးမကျော်ခန္ဓာရောပုံမှန်ခန္ဓာရောဘာနဲ့တူ ตาตมิสนิเข็มวงขันธ์ละบาเนตุเอ้กานะติเป็นสุราคายละสวยไล่ตาเนี่ยชิชะรอเปี่ยวจ่าနိုင်တယ်လဲကြနိုင်တယ်လဲကြတယ်မကအပင်ကပြိနိုင်တယ်เนาะအပင်လဲကြအပင်ပြိပြီးတော့ဒုက္ခရောက်နိုင်တယ်เนาะဒါကြောင့်မလို့ตาကိုဆွဲထားตาကိုဆွဲထားตาကိုဆွဲထားသမိကိုဆွဲထားဇနိကိုဆွဲထားခေမုံကိုဆွဲထားအဲ့ဒါဘာတစ်ပင်နဲ့တူတာကိုဆွဲထားကာနာတိပင်နဲ့တူတာကိုဆွဲထားကိုခန္ဓာလေး မခိုင်းဘူးကာနာသိပ္ပံတူတော့မခိုင်းဘူးသာသမိစနိခင်မခန္ဓာလေမခိုင်းတာကိုသွားဆွဲရင်မတော်လို့ပြုတ်ကြရင်ဟင်အဲ့ဒါကြောင့်အမလေးဘာလဲမငိုကြဘူးလားမငိုကြဘူးလားအဆွဲမှန်လို့လားအဆွဲမှားလို့လားအဆွဲမှားလို့ပါဗျာအမှန်ကမျိုးမကျွေးအဓိဒီလာဖြစ်အောင်ဆွဲရမယ်အဓိသမာဓိဖြစ်အောင်ဆွဲရမယ်အဓိပညာဖြစ်အောင်ဆွဲရမယ်အဲ့ဒါလိုအဓိဒီလာအဓိသမာဓိအဓိပညာနဲ့ ဆွဲလိုက်မှာမျိုးမကျော်ရေအဲ့ဒီကိုရောက်အောင်ဆွဲလိုက်မှာနိဗ္ဗာန်ကိုဆွဲမိတာပဲ။ကျမပြေ။နိဗ္ဗာန်ဆွဲမိရင်ပြည့်စရာအရှိဘုရား။အဲ့ဒါဆိုရင်ဗာလေမကတိစာရဲ့အဓိပတိယထောဟောနိဗ္ဗာန်ဆွဲမိပြီဆိုရင်ဟုတ်လား။အဓိပတိယထောဆိုတာဗာလေမပြတ်မစီတော့ဘူး။နိဗ္ဗာန်မြင်ခြင်းမှာစုမှုထားနိုင်ပြီတဲ့နော်။ဒါကြောင့်မလို့မေတ္တာတိစာရဲ့အနတ်သဘောဘယ်နှမျိုး။ဒီမျိုးနံပါတ
ထောက်ဆောင်ပြီးသွားတဲ့တရားနံပါတ်2ဟင်ဟေတွတ်ထနိဗ္ဗာန်ကိုမကွေးမထောက်ဥပိနိုင်တဲ့တရားနိဗ္ဗာန်ကိုမကွေးမထောက်ဥပိနိုင်တဲ့တရားနိဗ္ဗာန်ကိုမကွေးမထောက်သွားတတ်တဲ့တရားနံပါတ်3သဒ္ဒနာထအိမ်မဲ့ထဲမှာတောင်းမှတခါမှမမြင်ဖူးတဲ့နိဗ္ဗာန်ကိုမြင်အောင်ပြတာနိုင်တဲ့တရား ပါတိစားလေမေဂတိစားနံပါတ်၄အဓိပတိယထအဓိသီလအဓိပညာအဓိသမာဓိနဲ့စိုးမိုးထားနိုင်တဲ့တရားအဲ့ဒါသီလနဲ့မကြက်တော့ဘူးမျိုးမကြောနော်အသက်ကိုလက်ဘင်းကိုဟုတ်လားဂုတ်ဘောကဓာဝဲပြီးတော့နင်းခုတ်ပလိုက်မယ်ဒီဥစ္စာတွေမမှန်မကန်စကားကိုနင်းပြောဆိုရင်အသက်အသေးခံမယ်သူမုတ္တဝါဒကိုသူမလွန်ချူတော့ဘူးနော်တင်းသေးပါစေ ခုရင်ခုတ်ခုတ်ပြနော်သူအသေးသာခံသွားမယ်သူသီလာကိုအပြတ်မခံနိုင်တော့ဘူးနော်အဲ့ဒါလိုသီလာကိုချစ်သွားပြီနော်တမာရီကိုချစ်သွားပြီပညာကိုချစ်သွားပြီနိဗ္ဗာန်ကိုမြင်ခြင်းမပြတ်တော့ဘူးအဲ့ဒါပါလေအဓိပတိယထောတဲ့ဘုန်းကြီးမြတ်ကတိစာရေးသဘောတရားဘယ်နှမျိုးအေးမြတ်ပါဗျာဟေးဒီသာသနာမှာအားထုတ်ရင်မရနိုင်ဘူးလားရနိုင်ပါဗျာရနိုင်တဲ့အတွက်ကြောင့်ဒီလိုကြိုးစားပွားများအားထုတ်တစ်ဖြစ
ကာထာလေးတပုတ်ရွှေပြီးတော့အဆုံးသတ်ကြအောင်နော်ပဇာတပါသူတယံဒုဝုဌာန်ဒုတုမင်္ဂလာဒုသင်ဒုဒုက္ခဒိင်္ဂမေဘူရံဒုတပပါရမီပဇာတပါကိုစီကိုငါကိုရေသာ၌ကြောကြဆိုင်ရာ
tadawa mandamya rudi dudayan du aimai ya me kang swa me yue ne te chi da aisa do mu nai ja ba se kon tri tu mengala mengala chatte ye che we lan de phin san pwin do mu nai ja kon di phit yue bodhan du nana mo tau alin yauk de phin tha myaw no cha do mu nai ja ba se kon tri dogaringami abe dogadi yauk me lan jaw ma kaung yin su akutu du sai myo de ko du ten du du ro le ne de ya sa phin chauk phe pe son do mu nai ja ba se kon tri taba parami alaw le ya phi kaung ya di tong phya se li parami apang a chin kaung a chin mya de ko bu ren du de sin de de sin yin ta the yin aw တဆင်းတဆင်းမြင့်တထမြင့်အောင်မလင်းပုံတိဖြစ်ခြင်းတော်မူနိုင်ကြပါစေခွန်ကတိအာဒီယုသာဒီယုသာဒီယုပါဗျာရှင်ဒီဓမ္မဒါနကုတ္တရဲ့အဖို့ပါကကိုဓမ္မဒါနဓမ္မပူဇာလှူဒါန်းကြတဲ့အလှူခြင်းများနဲ့အလှူခြင်းတို့ရဲ့မိဘဘိုးဘွားတို့အားအပြပြေးဝေပါတယ်အပြပြေးဝေပါတယ်အများရာ၍အားလုံးချမ်းသာကြပါစေ တရားနာပရိသတ်အပေါင်းတို့နဲ့တကွတုံးဆက်တပေါင်းသားတတဝဝိနေယအပေါင်းတို့အားလည်းပဲဣဓမ္မဒါနာကုသိုလ်အဖို့ပါကကိုရကြပါစေအမြအပြေဝပါတယ်အမြအပြေဝပါတယ်အမြအပြေဝပါတယ်အမြရာ၍တတဝအားလုံးကိုရိုးစိတ်ပါကျမ်းမှာချမ်းသာကြပါစေအားလုံးဒုက္ခကင်းဝေးကြပါစေအားလုံးယောဂကပ်ပြီးကင်းဝေးကြပါစေချမ်းသာကြပါစေ